ครับ เสียงน้องธิดาลาวครับผม ฝากพี่น้องเอฟซีธิดาลาวซอยซื้อกลุ่มปิดหมอลำอลังการโชว์หน่อยนะครับ ทักไปที่เพจหมอลำอลังการโชว์นะครับ ฝากเอฟซีน้องธิดาลาวด้วยนะครับ มหัศจรรย์ก่อนนอนเอามาฝากพี่ฝากน้องสำหรับเอฟซีแฟนคลับของน้องธิดาลาว ในค่ำคืนนี้บ่คิดบ่ฝันว่าลุงใหญ่นั่นจะจัดเพลงใหม่ของน้องธิดาลาวจากใจชาวลาว เพื่อเทิดทูนส่งพระพันปีขึ้นไปสู่สวรรค์ชั้นฟ้านั่นเอง ทักทายสบายดีเอฟซีแฟนคลับของเจเบาลาวทั้งสองฝั่งของ บ่ว่าจะอยู่ทางฝั่งไทยฝั่งลาว โดยเฉพาะพี่น้องฝั่งลาวที่เคารพฮักและนับถือเป็นอย่างสูง มาพบมาพ้อกันคลิปนี้เดิกๆ ดื่นๆ พวกเฮายังติดตามการเคลื่อนไหวของน้องธิดาลาว ลุงใหญ่ และกะน้องอ๊ะอาย สกุณาพร เพราะมันเป็นวันที่สำคัญอีกวันหนึ่ง เพลงของน้องธิดาลาวได้ปล่อยออกมื้อนี้ไปเป็นที่เรียบร้อยแล้ว และบ่คิดบ่ฝันเวทีแรกที่เอาเพลงของน้องธิดาลาวไปเปิด นั่นก็คืออลังการโชว์ ผู้จัดการใหญ่จัดการให้ทันทีทันใด สมกับเป็นลุงใหญ่ของอ๊ะอายและกะน้องธิดาลาวอีหลี เพลงนี้มันมีความหมายว่าจั่งใด จากใจคนลาว คือคนลาว 7 ล้านคนกะทุกข์กะเศร้ากะโศกเช่นเดียวกันกับพี่น้องฝั่งไทยที่สูญเสียแม่ของแผ่นดินไป มันจึงก่อให้เกิดเพลงนี้ขึ้นมา ซึ่งเป็นเพลงที่สุดแสนจะมีความหมาย ในเมื่อลุงใหญ่ได้ฟังแล้วอดใจบ่ได้ จึงได้เอาไปเปิดก่อนที่จะทำการแสดงของเวทีอลังการโชว์ จะบอกได้ว่าพ่อแม่พี่น้องประชาชนอยู่บริเวณอ้อมแอ้มในงานมื้อนั้น และผู้ที่ซื้อบัตรจองตั๋วเข้ามาชมในงานมื้อนั้น มื้อนี้และวันมื้อนั้น ก็จะได้ยินเสียงแจ้วๆ จากเด็กหญิงสาวชาวลาวสาวสะหวันนะเขตคนนี้ บางคนก็อาจจะฮู้แล้วว่าผู้ใดเป็นผู้ฮ้องเพลงนี้ คือมาม่วนแท้ บางคนก็อาจจะบ่ฮู้ แต่ก็จะถามผู้นั้นถามผู้นี้ แล้วก็จะฮู้จักน้องธิดาลาวขึ้นมาทันทีทันใด ต้องขอขอบบุญขอบคุณลุงใหญ่ เจเบาลาวซาบซึ้งน้ำใจลุงใหญ่อีหลี บ่คิดบ่ฝันว่าลุงใหญ่จะเฮ็ดเพื่อหลานสาวธิดาลาวคนนี้ได้ขนาดนี้ โอ้ย บ่คิดบ่ฝัน ลุงใหญ่เป็นคนที่มีชื่อเสียง เป็นผู้บริหารที่คนฮู้จักมากหน้าหลายตา เป็นคนคุมทั้งเสียงวิหค เป็นคนคุมทั้งอลังการโชว์ เอาเพลงนี้มาเปิด มันเป็นบุญวาสนาของน้องธิดาลาวอีหลี บ่คิดบ่ฝันว่าผู้หลักผู้ใหญ่ขนาดนี้ จะลดฐานะตำแหน่งมาเฮ็ดเพื่อเด็กน้อยชาวลาวคนนี้คนเดียว งึดบ่ เจเบาลาวงึด ง้อบ่ ง้อ ด้วยความฮัก ด้วยความแพง ด้วยความอิดูสงสารของน้องธิดาลาว มันจึงก่อให้เกิดเรื่องราวดีๆ แบบนี้กับน้องธิดาลาวนั่นเอง รายละเอียดให้ทุกคนไปชมวินาทีที่ลุงใหญ่เอ่ยถึงน้องธิดาลาวกับเอื้อยอ๊ะอาย และเปิดเพลงจากใจคนลาวก่อนที่จะทำการแสดงอยู่เวทีอลังการโชว์ ไปชมพร้อมๆ กัน แล้วจึงมาพ้อกันในช่วงต่อไป ครับ มื้อนี้สุดพิเศษ พบกับบอสนุ อ๊ะอาย แล้วก็น้องธิดาลาวนะครับ บนเวทีอลังการโชว์นะครับ วันนี้นะครับ อ๋อ เนี่ย มาแล้วเห็นไหม ย่าหนูบอกว่าอายขึ้นหลังคอนเสิร์ตช่วงแรก ประมาณนั้นครับผม ประมาณนั้น ประมาณ 4 ทุ่มกว่าๆ เห็นปะ คอนเสิร์ตช่วงแรกแล้ว ประมาณ 4 ทุ่มกว่าครับ เวลาตรงเป๊ะครับ เพราะว่าอายต้องแล่นสองเวทีนะครับพี่น้อง แต่อยากให้พี่น้องเข้ากลุ่มกันมาหลายๆ ก่อนครับ อายแต่งหน้าอยู่ครับ อายอยู่ในขอนแก่น เดี๋ยวบ้านบอสนุนะครับ ครับ ขอบคุณครับ เบิ่งจากด้านคุณทศ ขอบคุณครับ ครับ เสียงน้องธิดาลาวครับผม ฝากพี่น้องเอฟซีธิดาลาวซอยซื้อกลุ่มปิดหมอลำอลังการโชว์หน่อยนะครับ ทักไปที่เพจหมอลำอลังการโชว์นะครับ ฝากเอฟซีน้องธิดาลาวด้วยนะครับ คนได้เห็นกับตาหรือยัง ได้ฟังกับหูแล้วบ่ ลุงใหญ่ทั้งเปิดเพลงหลานสาวไป ทั้งนั่งซึมไปเป็นช่วงเป็นช่วง ทั้งโศกทั้งเศร้า ทั้งอยากกำกับการแสดง งานก็ต้องมา ความโศกเศร้าก็ต้องเอา การไว้อาลัยก็ต้องมี ทุกสิ่งทุกอย่างมันมาเกี่ยวพันกัน อยากไว้อาลัยแหน่ แต่สัมผัสว่าการงานตนเองก็ต้องปะบ่ได้ ต้องได้ทำการแสดงเพื่อปากเพื่อท้อง ยังโชคดีที่ขั้นเทิงเขาเจ้าบ่จำกัด บ่ให้ปิดการแสดง เพิ่นก็บอกอนุญาตให้แสดงได้คือเก่า แต่ต่างแต่ว่าให้มันมีความเหมาะสม และความเหมาะสมนั้นมันต้องขนาดใด บ่ได้จำกัด แล้วแต่สถานที่นั้นๆ แล้วแต่ผู้หลักผู้ใหญ่นั้นๆ ออกกฎตามที่สมควร เห็นบ่ นายกคนใหม่นี่ชัดเจนอีหลี ท่านอนุทิน สุดยอด ท่านผู้ชม FC แฟนคลับ ถ้ากรณีว่าบ่แม่นลุงใหญ่มาคุมงานนี่นะ เพลงของน้องธิดาลาวก็อาจจะบ่ได้เปิดก็เป็นไปได้ ยังโชคดีที่ว่าเป็นวงของลุงใหญ่มากำกับควบคุม เพราะฉะนั้นน้องธิดาลาวก็ได้ผลพลอยได้ จากคนฮักคนแพง จากผู้เป็นลุงเนาะ อยากแนะนำน้องธิดาลาว อย่าสู่ลืมบุญลืมคุณเด้อ เป็นคนคนเดียวแห่งวงการหมอลำที่กล้าเว้าและกล้าอุ้มชูเอาน้องธิดาลาวไปขึ้นยืนอยู่บนเวทีหมอลำใหญ่ครั้งแรก และข้อยเชื่อว่าจะได้รับโอกาสและความฮักความแพงแบบนี้จากลุงใหญ่ไปตลอดอีกตื่ม เพราะฉะนั้นจงเฮียนฮู้และฮู้บุญคุณ มีเงินมีคำกำแก้วเนาะ ใหญ่ขึ้นมาโด่งดัง อย่าสู่ลืมบุญลืมคุณผู้จัดการใหญ่ หรือว่าลุงใหญ่ของเอื้อยอ๊ะอายก็แล้วกัน ท่านผู้ชม FC แฟนคลับ การดำเนินรายการก็น่าจะมาฮอดวาระสุดท้ายแล้ว มันกะเดิกกะดื่น คิดว่าจบคลิปนี้แล้ว เจบ่าวลาวก็น่าจะพักจะผ่อน มื้ออื่นจึงจะมาติดตามการเคลื่อนไหวของศิลปินต่างๆ อีกครั้งหนึ่ง สำหรับคลิปนี้ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แหน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ท่านใดมีคำตำหนิติชม คำคิดคำเห็นคือแนวใด ก็ให้แสดงคำคิดคำเห็นมาใต้คอมเมนต์ให้เจบ่าวลาวโดยตรง จะไปอ่าน จะไปตอบทุกคำถามที่ตอบได้ ที่เจบ่าวลาวเบิ่งเห็น สำหรับคลิปนี้ขอกล่าวคำว่านอนหลับฝันดี สบายดี